আমার মনো টেকা 1.5 লাখ দিলাই কটাই চাচার আতো। তান তান নিজে আটিয়া কাটিয়া ব্যবস্থা করলা। নিজে যদি নিজর হদর লাগি ব্যবস্থা করইন, তাইলে আলাদা একটা শান্তি পাইবা। কিতা কইন সবই? জি, জি, জি। ঠিক আছে। তে টেকা কিতা সব ম্যানেজ অই গেছে না, হাজি সাব? কইলাম না নি, 1 লাখ 30 অইছে সবটায়। আরো মনো কয় 20 হাজার অইলে অইযিবো, আর কি 1.5 লাখর মতো লাগি যিবো। তে ঠিক আছে, আমি 20 হাজার দিলাইমু ইনশাল্লাহ। কটাই চাচায় খালি আমার লাগি অনো দোয়া করবা। আসলে আমি আপনারা সবর গেছে চিরঋণী, চিরকৃতজ্ঞ। আমার এলাকার মানষে যে আমারে অতখান সম্মান দিছইন। কটাই ভাই, আমরা আপনার গেছে ঋণী, সারাটা জীবন আপনে এলাকার লাগি দিয়া গেছইন। কটাই চাচা, মানুষর বিপদে আপদে, বিয়া শাদিয়ে, মরায় মুর্দায় সবতাত দৌড়িয়া গিয়া পড়ো বা। ওটার লাগি আমরাও তো মনো চায় তোমার লাগি কিচ্ছু একটা করতাম। আমার মনো আছে কটাই ভাই, আমার ফুয়া বিদেশ যাওয়ার সময় 20 হাজার টেকার লাগি আটকি গেছি, টিকিট খান করতাম পারলাম না। তুমি আলের গরু বেচিয়া ও টিকিটের টেকাটা আইনা দিছো। আমারও মনো আছে কটাই ভাই, আমার ফুয়ারে 20 হাজার টেকা দিছলায়, কিন্তু দিতাম চাই, কিন্তু তুমি নেও না। বাদ দেও মতি মিয়া, আসলে আমার যদি সামর্থ্য থাকতো, আল্লাহর বাড়ি বউত আগে আমি গেলাম অনে, কিন্তু তুমাতানরে যে কিতা কইতাম, আমি আসলে ভাষা তুকাইয়া পাইরাম না। কিচ্ছু কওয়া লাগতো না বা কটাই চাচা, তুমি খালি আনি আল্লাহর বাড়ি গিয়া আমরার লাগি দোয়া করিও বা। মন থাকি আমার গাঁওর মানষর উপরে দোয়া আছে রে বাবা, আল্লায় আমার গাঁওর সবর আশা ফুরাইতা। ও হাজি সাব, টেকাগুন মিলাইয়া কাইল তাইনরে তো দিলাই আমরা। অয়, অয়, তে আরো কথা রইলো, কালকে মনাইরে দিয়া পয়সা কুন্তা দিয়া পাঠাই দিমু। বা কটাই চাচা, 1.5 লাখর বেশি যদি খরচ অয় না নি, তাইলে আমরারে কইও, আমরা ইগুনো ব্যবস্থা করিয়া দিমু নে। আচ্ছা, আচ্ছা রে বাবা, খুশি অইলাম। তে অখন যাইগি। অয়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দেখছো নি বা, বেটা কিলান খুশি অইছে নি? আল্লায় কবুল করতা। আমরা এই সওয়াব পাইমু বা, বুঝছো নি? মিলেমিশে।